హలో ఫ్రెండ్స్, వెల్కమ్ టు ఆర్యన్ ఫార్మ్స్. ఫ్రెండ్స్, ఈ వీడియోలో అయితే మనము 10 మేజర్ రీజన్స్ వై డైరీ ఫార్మ్స్ ఆర్ ఫెయిల్స్ అంటే ప్రతి డైరీ ఫామ్ చాలా డైరీ ఫార్మ్స్ అయితే ఫెయిల్ అవుతున్నాయి కదా. అసలు ఫెయిల్ అవ్వడానికి 10 ముఖ్యమైన కారణాలు ఏంటో ఈ వీడియోలో అయితే చూద్దామన్నమాట. చూడండి ఫ్రెండ్స్, చాలామంది డైరీ ఫార్మ్స్ ఐటీ ఎంప్లాయీస్ ముఖ్యంగా నాలెడ్జ్ లేకుండా అయితే డైరీ ఫామ్లు పెట్టి ఎత్తేయాల్సిన పరిస్థితి అయితే లక్షల్లో లాస్ చూడాల్సిన పరిస్థితి ఉంది. కాబట్టి వారిని దృష్టిలో పెట్టుకొని ఈ వీడియో అయితే తీయడం జరుగుతుంది. కాబట్టి చివరి వరకు చూడడానికి ప్రయత్నించండి. అసలు డైరీ ఫార్మ్స్ అనేటివి ఎందుకు ఫెయిల్స్ అవుతాయో అనేది ఈ వీడియోలో క్లియర్ కట్గా నాకున్న నాలెడ్జ్ ప్రకారం అయితే చెప్పడం జరుగుతుందన్నమాట. సో స్కిప్ చేయకుండా చూడడానికి ప్రయత్నించండి. అలాగే మన ఛానల్ని సబ్స్క్రైబ్ చేసుకున్న తర్వాత పక్కనే ఉన్న బెల్ ఐకాన్ని కొట్టండి. అలా కొడితేనే మీరు సబ్స్క్రైబ్ చేసుకొని ఉపయోగం అన్నమాట, లేకపోతే మీకు నోటిఫికేషన్ అనేది రాదు. సో ఫస్ట్ రీజన్ వచ్చేసి డైరీ ఫామ్ ఫెయిల్ అవ్వడానికి ఒకటో పాయింట్ వచ్చేసి మనకు మిల్క్కు ధర లభించకపోవడం అనేది ఒక ముఖ్యమైన కారణం అన్నమాట. ఎందుకంటే మిత్రులారా చూడండి, చాలామంది డైరీ ఫామ్లు స్టార్ట్ అయితే చేసేస్తారు. స్టార్ట్ చేసిన తర్వాత మళ్ళీ పాలు ఎక్కడ అమ్మాలి అనేది అయితే వాళ్ళకైతే తెలియకపోవడం, అలా ముందుగానే స్టార్ట్ చేసేసి మళ్ళీ మార్కెటింగ్ చేయడానికి ప్రయత్నించడం అనేది సాధ్యం కాదు. కాబట్టి ముందుగానే మనం మార్కెటింగ్ చూసుకొని డైరీ ఫామ్ స్టార్ట్ చేస్తే బెస్ట్ అన్నమాట. లేదంటే ముందుగానే డైరీ ఫామ్ పెట్టేసి మనము డైరీ అంటే ఫ్యాట్ పైన పోసే డైరీలో పోయాల్సి వస్తుంది, లేదా హోటల్స్లలో మనకు ప్రైజెస్ అనేటివి రావు. ఇలా మనకు మంచి ప్రైజ్ లభించకపోవడం వల్ల మనం లాస్ అయ్యే అవకాశం అనేది చాలా ఎక్కువగా ఉంటుంది. కాబట్టి ఎవరు కూడా ఫార్మర్ స్టార్ట్ చేసే వాళ్ళు ఖచ్చితంగా ముందుగా మనకు మార్కెటింగ్ ఉందా లేదా అనేది మార్కెట్ రీసెర్చ్ చేసిన తర్వాతనే డైరీ ఫామ్ స్టార్ట్ చేస్తే ఆ డైరీ ఫామ్ అనేది ఖచ్చితంగా లాస్లో వెళ్ళడానికి అవకాశమే లేదు, ఖచ్చితంగా సక్సెస్ అవుతుంది అనమాట. ఇక సెకండ్ రీజన్ వచ్చేసి మనం డైరీ ఫామ్లో ఫెయిల్ అవ్వడానికి అయితే నాకు తెలిసే అయితే మిత్రులారా చూడండి, మనము సెలెక్షన్ ఆఫ్ క్యాటిల్స్ మనం డైరీ ఫామ్ స్టార్ట్ చేసేటప్పుడు మంచి గేదెలను ఎన్నుకోకపోవడం అనేది ఒక పెద్ద సమస్య. ఎందుకంటే మనం స్టార్టింగ్లో అయితే ఎలాంటి ఎక్స్పీరియన్స్ లేకుండా స్టార్ట్ చేసేస్తాము. అలా చేసిన తర్వాత మనకు ఎలాంటి గేదెలు కొనాలనేది మనకు నాలెడ్జ్ ఉండదు. మనమేమో హర్యానా వెళ్ళేసి ఏదైనా బ్రోకర్ ద్వారా మనం తీసుకొని వచ్చేస్తాము. అదే మాడేమో 20 లీటర్లు ఇచ్చేది, ఈడొచ్చి 10 లీటర్లు ఇస్తుంది. అలా మనము ఎక్కువ ప్రైస్ పెట్టేసి లాస్ అయ్యే అవకాశం కూడా చాలామందికి ఉంటుంది. ఆ తర్వాత మనం లోకల్లోనే కొనుక్కుంటే హైదరాబాద్లో అయినా విజయవాడలోనే ఎక్కడైనా కొనుక్కున్నప్పుడు మనకు తక్కువ ప్రైజే వాడినప్పటికీ మనకు వాళ్ళు 3 నెలల తర్వాత డెలివరీ అయిన తర్వాత ఇచ్చేయడం వాళ్ళు, లేదంటే గేదె దుడ్డెలను మార్చేయడం, పెద్ద దుడ్డే తీసేసి చిన్న దుడ్డెలు పెట్టడం, అలా లాస్ అవుతాము. ఆ తర్వాత మనకు తక్కువ మిల్క్ ఇచ్చే గేదెలను ఇవ్వడం అనేది బ్రోకర్స్ చేస్తూ ఉంటారు. కాబట్టి ఈ బ్రోకర్ వ్యవస్థతో మనము ఈ డైరీ ఫామ్లో కూడా లాస్ అయ్యే అవకాశం చాలా వరకు ఉంది. ఇంకా ఏంటంటే మనం తక్కువ మిల్క్ ఇచ్చే కెపాసిటీ అంటే తక్కువ కెపాసిటీ మిల్క్ ఇచ్చే గేదెలు మన ఫామ్లో ఉండడం కూడా మనం లాస్ అవ్వడానికి ఎక్కువ అవకాశం ఉంటుంది. ఎందుకంటే చూడండి మిత్రులారా, మనము వర్కర్కు పెట్టినప్పుడు వాడేంటంటే ఇన్ని గేదెలకు చేస్తా అని చెప్పేసి మనకు ఉంటుందన్నమాట. సో మనము తక్కువ పాలిచ్చే గేదెలు పెట్టినప్పుడు దానికి మనకు ప్లేస్ ఆక్యుపేషను, దానా, అలాగే దాని మెయింటెనెన్సు, దానికి వర్కరు, దానికి అన్నీ సమానంగా ఇవ్వాల్సి వస్తుంది. అదే మనము తక్కువ పాలిచ్చే గేదె పెట్టడం కన్నా ఎక్కువ పాలిచ్చే గేదె పెట్టడం అనేది ఉత్తమం. కాబట్టి మీరు ఎప్పుడు కూడా తక్కువ పాలిచ్చే గేదెలు సెలెక్ట్ చేసుకోవడం అనేది మంచిది కాదన్నమాట. సో ఇంకోటి ఏంటంటే మనం ఇయర్లీ మనకు ఎంత మిల్క్ ఈల్డ్ వస్తుందనేది మనం చూసుకోవాలి ఒక గేదె నుంచి. ఫర్ సపోజ్ మనం ముర్రా నుంచి అయితే సంవత్సరానికి అంటే సంవత్సరానికి కాదు, ఒక ఈత నుంచి మనకు 2000 నుంచి 2500 లీటర్లు అయితే రావాలి. అలా వస్తేనే ఆ గేదె పెట్టినందుకు మనకు ప్రాఫిట్, లేదంటే లాస్ అయ్యే అవకాశం అయితే ఉంటుందన్నమాట. సో ఫ్రెండ్స్, మూడవ ముఖ్యమైన రీజన్ వచ్చేసి డైరీ ఫామ్లో ఫెయిల్ అవ్వడానికి అయితే నాకు తెలిసి ఫ్రెండ్స్ మనము ఈనిన 3 నెలల లోపు దాన్ని కట్టించలేకపోయినట్లయితే అది వీఆర్ ఇన్ ఫెయిల్. అంటే ఒక గేదె మనం కొన్నాము, అది మన దగ్గర వచ్చిన తర్వాత నెక్స్ట్ డే ఈనిన 3 నెలల లోపు అంటే 60 నుంచి 90 రోజుల లోపు దాన్ని కట్టించలేకపోతే మనం లాస్లో పోయినట్టే. ఇంకోటి ఏంటంటే మనకు ప్రతి 14 నెలలకు ఒకసారి, 14 లేదా 15 నెలలకు ఒకసారి అది మనకు
డెలివరీ అవ్వాలి. ఒక ఈత తీసుకోవాలి. ప్రతి 14 నుంచి 15 నెలలకు ఒక ఈత అనేది తీసుకోవాలి. కాబట్టి ఖచ్చితంగా ఆ ఈతని తీసుకోకపోతే మనము లాస్ అయ్యే అవకాశం అనేది చాలా ఎక్కువగా ఉంటుంది. మీకు చాలా వీడియోస్లో అయితే ఇదివరకే చెప్పడం జరిగింది. ఏంటంటే ఎద లక్షణాలు మనం ఎలా గుర్తించాలనేది, ఆ తర్వాత ఎదకు రాకుండా మనం ఏం చేయాలనేది కూడా చాలా వీడియోస్లో అయితే చెప్పిన. చాలామంది మనకు మెసేజ్లు వాట్సాప్లో అయితే చేస్తూ ఉంటారు, డైరీ ఫామ్ విషయాల్లో కానీ లేదంటే నాటుకోళ్ళ విషయాల్లో చేస్తూ ఉంటారు. సో వాళ్ళకైతే నేను ఓపికగా సమాధానాలు ఇస్తూ ఉంటాను, ఇంత బిజీ ఉన్నా కూడా. కాబట్టి మీరు కూడా మన వాట్సాప్ గ్రూప్లో జాయిన్ అవ్వాలని అనుకుంటే కింద లింక్ ఇస్తా, పోయి జాయిన్ అవ్వచ్చు. ఇక 4వ విషయం వచ్చేసి మనము ఈ రీజన్ అంటే 4వ రీజన్ ఏంటంటే డైరీ ఫామ్ గేదెల డైరీ ఫాములకు కాదు, ఇది 4వ రీజన్ వచ్చేసి ఆవుల డైరీ ఫామ్ పెట్టే వాళ్ళకు ఖచ్చితంగా ఈ ఒక్క రీజన్ అనేది చాలా పెద్ద దెబ్బ మీద దెబ్బ లాంటిది అన్నమాట. కాబట్టి ఏంటంటే ఈ రీజన్ వచ్చేసి 4వ రీజను, ముఖ్యంగా మనం ఆవుని గోమాతగా చూస్తాము మన భారతదేశంలో. అయితే యాక్చువల్లీ మనము మన దేశీయ జాతులని గోమాతగా చూస్తాం, కానీ మన ప్రభుత్వాలు ఏంటంటే దేశీయ అలాగే విదేశీయాలు కూడా మనము కటింగ్ పర్పస్కి ఇవ్వకూడదు అనేది అయితే ఒక నియమం ఉంది. ఈ నియమం ప్రకారం మనము జెర్సీ ఆవులు ఫామ్ పెట్టినామనుకోండి, ఆ ఫామ్లో వచ్చే మేల్స్ ఏవైతే మొగదూడలు ఉంటాయో వాటిని మనం ఏం చేసుకోలేము. మన ఫామ్లో ఉంటే అవి మనకు లాస్ ఇస్తాయి, మనం వాటికి ఫీడింగ్ చేయాల్సి వస్తుంది, దాని వేయాల్సి వస్తుంది, అవి ఉంచుకొని కూడా మనకు లాసే. కాబట్టి దాన్ని మనం కటింగ్ పర్పస్కి ఖచ్చితంగా ఇచ్చేయాలి. కానీ అలా మన ప్రభుత్వాలు మన మీద ప్రెజర్ చేసి అవి అమ్ముకోకుండా మనం అమ్ముకోకుండా ఉంచుతాం కాబట్టి మనం లాస్ అయ్యే అవకాశం ఉంటుంది. కానీ మనము మన డైరీ ఫామ్లో ఒకటి ఉంటేనే సరిపోతుంది కాబట్టి మనం మేల్స్ పుడితే దాన్ని మనం లాస్ కిందనే పరిగణిస్తాం. అదే మనము దూడలు పుడితే మాత్రం మనకు డైరీ ఫామ్లో అది ప్రాఫిటబుల్గానే ఉంటుంది. ఇది ఒక చిన్న ఉదాహరణ మనం డైరీ ఫామ్లో అంటే ఆవుల డైరీ ఫామ్లో లాస్ అవ్వడానికి. ఇక 5వ రీజన్ వచ్చేసి మనకు ఫ్రెండ్స్, 5వ రీజన్ చూడండి. మనం ఒక డైరీ ఫామ్ పెట్టినాం, ఆ డైరీ ఫామ్ పెట్టిన 10 సంవత్సరాలైనా 20 సంవత్సరాలైనా మన బ్రీడింగ్ పైన మనం మన యొక్క నసల్ సుధార్ పైన మనం పని చేయలేకపోతే మనం ఖచ్చితంగా లాస్లో వెళ్తున్నట్టే. ఎందుకంటే ఫ్రెండ్స్, మన దగ్గర ఒక 10 సంవత్సరాల నుంచి ఒక గేదె ఉంది, అది 10 సంవత్సరాల క్రితము 10 లీటర్లే పాలిచ్చేది. ఇప్పుడు దాని యొక్క బిడ్డలు కూడా 10 లీటర్లే పాలిస్తే మనం ఏం అభివృద్ధి చెందినట్టు. అదే 10 సంవత్సరాల క్రితం మనము ఏదైతే మన దగ్గర ఉన్న గేదె అనేది 10 లీటర్లు పాలిస్తే దాని యొక్క బిడ్డలన్నిటివి మనకు 15 లీటర్లు 16 లీటర్లు ఇయ్యగలిగేటట్టు మనం చేస్తే మనం బ్రీడింగ్ పైన పనిచేస్తున్నట్టు. అలా చేసినప్పుడే మనము ఈ డైరీ ఫామ్ అనేది మనం ఒక ఉన్నత స్థాయి డైరీ ఫామ్గా తీర్చిదిద్దగలిగే స్థాయిలో అయితే వెళ్తామన్నమాట. అయితే చాలామంది డైరీ ఫార్మర్స్ దీనిపైన అయితే అస్సలు దృష్టి పెట్టరు. కాబట్టి ఇది కూడా ఒకటి అన్సక్సెస్ఫుల్ డైరీ ఫామ్లు నడుపుతున్న వాళ్ళకు ఇది ఒకటి రీజన్ అన్నమాట. ఇక నెక్స్ట్ 6వ మేజర్ రీజన్ వచ్చేసి మనకు ఖచ్చితంగా మనం మన ఫామ్ దగ్గరలోనే మన యొక్క పశుగ్రాసాలు అనేటివి పెంచుకోవాలి. మన షెడ్ చుట్టుపక్కలనే పెంచుకోవాల్సి ఉంటుంది. ఒకవేళ ఇస్తూ ఉంటారు వాళ్ళకి ల్యాండ్ ఉండడం వల్ల. అదేంటంటే సిటీస్లలో అది వర్కౌట్ అవుతుంది, కానీ పల్లెటూరులలో పెంచే వాళ్ళకి ఓన్ గ్రాసెస్ అనేటివి ఖచ్చితంగా ఉండాలి. ఇది అన్నమాట. 6వ రీజన్ ఏంటంటే మన షెడ్ చుట్టుపక్కలే మనము మన యొక్క పశుగ్రాసాలు అనేవి పెంచుకోవాల్సి ఉంటుంది. లేదంటే దూరం ఉంటే ఏంటంటే మనము లేబర్ కాస్ట్ అనేది ఎక్కువగా అవుతుంది. ఆ లేబర్ కాస్ట్ అనేది మన డైరీ ఫామ్ పైన ఎఫెక్ట్ పడుతుంది. కాబట్టి ఇది కూడా మనము ఒక కారణంగా చెప్పవచ్చు అన్నమాట డైరీ ఫామ్స్ ఫెయిల్ అవ్వడానికి. ఇక 7వ రీజన్ వచ్చేసి మనము పెద్ద పెద్ద డైరీ ఫామ్లలో ఏంటంటే లేబర్స్ చాలామంది ఉంటారు, కానీ వాళ్ళకు మనము కరెక్ట్గా ట్రీట్ చేయకపోతే వాళ్ళు ఏంటంటే నైట్కు నైటే మన ఫామ్ నీడ్స్ పెట్టేసి వెళ్ళిపోతూ ఉంటారు. కాబట్టి లేబర్ని చూసుకోవడం కూడా డైరీ ఫామ్లో ఒక ప్రాముఖ్యత ఉంటుంది అనమాట. అంటే లేబర్ని సరిగ్గా చూసుకోకపోతే వాళ్ళు కూడా వెళ్ళిపోతూ ఉంటారు. ఆ తర్వాత లేబర్ యొక్క సాలరీస్ కూడా ఎక్కువగా ఇవ్వాల్సి వస్తుంది. అలా ఇవ్వాల్సి వచ్చినప్పుడు కూడా మనము ఈ ఫెయిల్ అవ్వడానికి అవకాశం ఉంటుంది. అలాగే లేబర్ దొరకకపోవడము కూడా డైరీ ఫార్మ్స్ ఫెయిల్ అవ్వడానికి ఒక రీజన్ అన్నమాట. ఇక 8వ రీజన్ వచ్చేసి చూడండి ఫ్రెండ్స్, 8వ రీజన్ వచ్చేసి మనకు దుడ్డలు చనిపోవడము, మన డైరీ ఫామ్లో మన యానిమల్స్కి డిసీజ్ రావడము అనేది 8వ రీజన్గా పెడుతున్నా. ఎందుకంటే ఇది యాక్చువల్ నేను 2వ 3వ ప్లేస్లో పెట్టాలి, కానీ చాలామంది మనకు
డాక్టర్స్ గిన ఉంటారు కాబట్టి ఇది నేనైతే 8వ రీజన్గా పెడుతున్నా. దీన్ని సొల్యూషన్ అందరికీ తెలిసి ఉంటుంది కాబట్టి ఇది 8వ రీజన్గా అయితే నేనైతే పెడుతున్నా. కానీ చాలామంది ఎంత మంచి ఎక్స్పీరియన్స్ ఉన్నా కూడా వాళ్ళ యొక్క చిన్న లేగ దూడలు చనిపోతూ ఉంటాయి. అలా చనిపోయినప్పుడు ఆ గేదె అనేది పాలు ఇవ్వకపోవడం, ఆ ఎద మొత్తం లాస్ కావడం అనేది జరుగుతూ ఉంటుంది. కాబట్టి ఎప్పుడు కూడా మనము మన యొక్క యానిమల్స్ చనిపోకుండా చూడడము, వాటికి డిసీజ్ రాకుండా చూడడము, క్లీన్నెస్ ఉంచడము, మనం పాలు తీయకముందు మనం క్లీన్గా మెయింటైన్ చేయకపోవడం లాంటివి చాలా ఉంటాయన్నమాట డైరీ ఫామ్లో. ఇవి చిన్న చిన్న పాయింట్స్ అనేటివి మనం ఐడెంటిఫై చేయకపోతే మనం డైరీ ఫామ్లో నష్టపోయే అవకాశం అనేది చాలా ఉంటుంది. ఇక 9వ రీజన్ వచ్చేసి మనకు డాక్టర్ అనేది ఇన్ టైంలో రాకపోవడం, డాక్టర్ అనేది మనకు మిస్గైడ్ చేయడం, సరైన డాక్టర్ మన ఫామ్లో లేకపోవడం అనేది 9వ రీజన్గా నేనైతే పెడతాను. ఎందుకంటే ఫ్రెండ్స్ చూడండి, మనం విలేజ్ నుంచి బిలాంగ్స్ అయ్యి ఉంటాం కాబట్టి విలేజ్లలో మనం ఏదైనా డిసీజ్ వచ్చినప్పుడు, మన గేదెకి కానీ ఆవుకు కానీ డిసీజ్ వచ్చినప్పుడు మనం సిటీ నుంచి రావడానికి టైం పడుతుంది అన్నమాట. ఏదైతే డాక్టర్ అన్నమాట, ఆ డాక్టర్ సిటీ నుంచి రావడానికి టైం పడుతుంది. ఆ టైంలో ఈ గేదె చనిపోవడం అనేది మనకు లాస్ అయ్యే అవకాశం ఉంటుంది. ఆ తర్వాత వచ్చే డాక్టర్ కూడా సరైన అనుభవజ్ఞుడై ఉండాలి. అలా లేకపోతే మనము ఆ డాక్టర్ ద్వారా ఏఐ చేయించినా కూడా మనము అవి నిలవకపోవడం అనేది చాలా బాధాకరం. నా డైరీ ఫామ్లో నేనే చేసిన మిస్టేక్స్ అనమాట. చాలా డాక్టర్స్ అయితే ఏఐ చేస్తారు కానీ అవి నిలవకపోవడం అనేది ఒక పెద్ద సమస్య అన్నమాట మన డైరీ ఫార్మర్స్తో. సో ఇదన్నమాట, మంచి డాక్టర్ ఉంటే ఖచ్చితంగా మన డైరీ ఫామ్ అనేది ఖచ్చితంగా సక్సెస్ఫుల్గా ఉంటుంది. కానీ డాక్టర్ మనకు మిస్గైడ్ చేస్తే మాత్రం ఖచ్చితంగా మనం లాస్ అయ్యే అవకాశం అయితే ఉంటుందన్నమాట. ఇక 10వ రీజన్ వచ్చేసి మనము మన డైరీ ఫామ్లో బుల్ ఉంచకపోవడం. మన డైరీ ఫామ్లో బుల్ ఉంచితేనే మనకు మంచి రిజల్ట్స్ అయితే ఇస్తాయి. ఆ బుల్ ఉంచినా కూడా మనం మంచి బుల్ ఉంచకపోవడం, ఆ తర్వాత మనం తీసుకునే సెమన్ కూడా మంచి సెమన్ అవ్వకపోవడం అనేది మన డైరీ ఫామ్ అనేది లాస్లో వెళ్ళడానికి అవకాశం ఉంటుంది అనమాట. ఎట్లా అంటే మనం ఎక్కడి నుంచి అయితే ఆ సెమన్ కొంటున్నామో వాడేమో 20 లీటర్ల ఇచ్చే ఆ గేదె యొక్క సెమన్ అని ఇస్తాడు, అదేమో 14 లీటర్లు 12 లీటర్లు ఇస్తే మనం లాస్ అయ్యే అవకాశం ఉంటుంది. అందుకే మనం ఎప్పుడు కూడా ఈ డైరీ ఫామ్లో నష్టపోయే అవకాశం, ఈ 10వ రీజన్ ద్వారా కూడా మనం నష్టపోయే అవకాశం ఉంటుంది. 10వ రీజన్ ఏంటంటే మంచి బుల్ అనేది మన దగ్గర ఉంచుకోకపోవడం అనేది మనం నష్టపోయే అవకాశం చాలా ఎక్కువగా ఉంటుంది. సో ఫ్రెండ్స్, ఈ 10 రీజన్లు మీకు ఎలా అనిపించినాయి కింద కామెంట్ చేయండి. ఖచ్చితంగా మీకు నచ్చినట్లయితే లైక్ చేసి మన ఛానల్ని సబ్స్క్రైబ్ చేసుకోండి. ఇక నుంచి మన వీడియోస్ అయితే డైరీ ఫామ్ పైన వస్తూ ఉంటాయి కాబట్టి ప్లీజ్ డూ సబ్స్క్రైబ్. థ్యాంక్ యూ.